ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދު ސަނާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި މުބާރާތުގެ ޢިއްޒަތްތެރި ފަނޑިޔާރުން، އަޅުގަނޑެކޭ އެއްގޮތަށް މި މުބާރާތުގަ ބައިވެރިވާ އެންމެހާ ބައިވެރިން، މި މުބާރާތް ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މަސްތުވާތަކެތީގެ ވަބާއަކީ ރާއްޖޭގެ ވަރަށް ބޮޑަށް އާންމުވެފައިވާ ކަމެއް. އެގޮތުން އެކި އުމުރުފުރާގެ އެކި ފަންތީގެ މީހުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ދަނީ މި ބަލި ތަޙައްމަލް ކުރަމުން. މީގެ އިތުރުން މީގެ އިތުރުން އަހިވަކާ ޖެހި އަހިވަކި ފާވޭ ބުނާ އުސޫލުން އަންނަން އޮތް ޖީލުތަކަށް މި ބަލީގެ ނޭދެވޭ އަސަރުތައް ކުރޭ. ނަމަވެސް، ކޮންމެ ބައްޔަކީ ވެސް ދުރުވެ ރައްކާތެރިވެވޭނެ އެއްޗެއް. ހަމަ އެގޮތަށް މި ބަލިން ވެސް ދުރުވެވޭނެ. އެގޮތުން ކޮންމެ މީހެއްވެސް އެމީހެއްގެ ޒިންމާ އަދާކޮށް، މި ބަލިން ދުރުވެވޭނެ. އެގޮތުން މިރޭ އަޅުގަނޑު މިތާ ވާހަކަ ދައްކާނީ، މަސްތުވާތަކެތީގެ ވަބާއިން ޖީލުތައް ސަލާމަތް ކުރުމަށްޓަކާ އާއިލާގެ ދައުރާ ބެހޭގޮތުން. އެންމެ ފުރަތަމަ އާއިލާއަކީ ކޮބައިކަން ކުރު ގޮތަކަށް ބުނެދޭނަން. އާއިލާއަކީ ލޭގެ ގޮތުން ނުވަތަ ކައިވެނީގެ ގޮތުން އުފެދޭ ގުޅުމެއްގެ ސަބަބުން އުފެދޭ ކުޑަ ޖަމާޢަތެއް. މި ޖަމާޢަތުގަ މައިގަނޑު ގޮތެއްގަ ހިމެނެނީ މަންމަޔަކާ ބައްޕައެއް، ދެން އެ ދެމަފިރިންގެ ދަރި. ދެން މީގެ އިތުރަށް ބައެއް އާއިލާތަކުގަ މާމައިންނާ ކާފައިންނާ ބޮޑުބޭބެއިންނާ ބޮޑުދައިތައިންނާ ދެބެންގެ ދެދަރިން އެކުލެވޭ. މަސްތުވާތަކެތީގެ ވަބާއިން ރައްކާތެރި ޖީލެއް ބިނާކުރުމަށް އާއިލާއިން ކުރެވޭނެ ފުރަތަމަ ކަމަކީ ރިވެތި ނަމޫނާ ދެއްކުން. ކުޑަކުދިންނަކީ އެކުދިންގެ ވަށައިގެންވާ މާހައުލުގަ ހިނގާ ކަންކަން ނަކަލު ކުރާ ބައެއް. އެގޮތުން އާއިލާގެ މެމްބަރުންނާ މައިންބަފައިން ކުރާ ރަނގަޅު ކަންކަމާ ނުބައި ކަންކަން އެކުދިން ދެނެގަނެ، އަށަގަނެ، އެ ކަންކަމަށް އަރައިގަނެވޭ. މިބީދައިން މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފައިވާ އާއިލާތަކުގެ ކުދިންނަށް މިކަމުގެ ނޭދެވޭ އަސަރުތައް ކުރޭ. އެހެންވެ، މި މަސްތުވާތަކެތި ވަބާއިން ޖީލުތައް ސަލާމަތް ކުރުމަށްޓަކާ އާއިލާތަކުން ވާން ޖެހޭނީ ހެޔޮ ކަންކަމަށް ގޮވާ، ނުބައި ކަންކަމުން ދުރުހެލިވުމަށް މަސައްކަތް ކުރާ ބަޔަކަށް. ދެވަނަ ކަމަކަށް އާއިލާތަކުން ކުރެވޭނެ ކަމަކީ، އެކުދިންނާއެކީ ހޭދަކުރާ ވަގުތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުން. އެހެން ގޮތަކަށް ބުނާނަމަ، ވެހޭތާ ފެން ނެގުން. މިހެން މި ބުނެވެނީ އެއްވެސް ސަބަބެއް ނެތިއެއް ނޫން. އެގޮތުން ކުޑަކުދިން ޅައުމުރުގަ، ކުޑަކުދިންނާ އެކީ އެކުދިންގެ ޅައުމުރުގަ ވަގުތު ހޭދަ ނުކުރެވޭނަމަ، އެކުދިންނާއި ދުރަށް ޖެހެވޭ. އެކުދިންނާ ދުރުވެވޭ. އެކަމުގެ ސަބަބުން އެކުދިން ރަނގަޅު މަގުން ކައްސާ ނުބައި ކަންކަމަށް ކައިރިވެ، މަސްތުވާތަކެތީގެ ބޭނުން ކުރުން ފަދަ ނުބައި ކަންކަމާ އެކުދިން ކައިރިވެ. ދެން އެކުދިންނާ ގާތް ގުޅުންތައް ބާއްވަން އުޅޭ ގަޑީގަ އޮންނަނީ ވަގުތު ފާއިތުވެފަ. އެކުދިން ވަނީ ހަލާކު، އެ މަސްތުވާތަކެތީގެ ސަބަބުންނާ އެހެން ނުބައި ކަންކަމުން ހަލާކުވެގެން ގޮސް. އެހެންވެ، އެހެންވެ މައިންބަފައިންގެ ދައުރަކީ އެކުދިންނާ، އެކުދިންގެ ދަރިންނާ އެކީ، އާއިލާއާއެކީ ހޭދަކުރެވޭ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުން. ދެން މިހާ ހިސާބުން އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނަން. ވާހަކަ އަޑުއެއްސެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.